ޑްރީމްސްކޭޕްއިން ގެނެސްދެނީ އެ ހުކުރަށްފަހު. މިއީ އެކި މީހުންނަށް ދިމާވެފައިވާ ހަގީގީ ހާދިސާތަކުގެ މައްޗަށް ބިނާކޮށް ތައްޔާރުކުރެވިފައިވާ ޑްރާމާއެއް. ދައްތަ ބުނަންތަ ވާހަކައެއް؟ ދައްތަ އަސްލު އެހާ ހިތްހަމައެއް ނުޖެހޭ ހުކުރުގެ ކުރިން ދާކަށް. ކިހިނެއް ވާނީ ހުކުރުގެ ފަހަށް ރާވާލަން؟ ދައްތަ އެބައެއް ވާހަކަތައް އަޑުއިވިފަ ހުރީމަ. ދައްތާ، އެއީ މީހުން ދައްކާ ބޯދާ ވާހަކައެއް. ވަކި ހުކުރު ދަސްވެގެން ވާނެ ކަމެއް އޮންނާނެތަ؟ އާ، ތެދެއް ދައްތާ. އެހެންނޫނަސް ގިނަ ވަގުތު މަޖާކޮށް މޫދަށް އެރި އުޅެވޭނީ ކުރިން ދިޔައިމައެއްނު. އާ، އެއީ މާލެއަށް ވަރަށް ކައިރިއެއްނު. މަންމާ، ހިނގާ ދެން އެންމެން ބޭނުން ގޮތެއް ހަދަން. އާ، ދެން ތިކުދިން ބޭނުންވާ ގޮތެއް ހަދާނީ ދޯ. ދައްތަ ވަރަށް އުފާވޭ ތި ހުރިހާ ކުދިން ވެސް އެހާ ގާތް ގުޅުމެއް ބާއްވާތީ. އައްލާހުއްމަ ބާރިކް. ޔޭ! ދައްތަ ތީ ހަމަ ބެސްޓް. މިފަހަރު ވާނެ އިނގޭ ހެސް ކިޔާފަ މަޖާކޮށްލަން. ޔޭ! ގާލްސް ޓްރިޕް ފައިނަލީ! އާ، އަސްލުވެސް ތޮއްޓާ ކައިރިކުރާއިރު މަ ފުންމާލާނެ މޫދަށް. އޭ، ސްނެޕެއްކޮށްލަން އެބަ. އެންމެން ހުއްޓިލަބަ. ދަރިފުޅާ ޝަރޫ، ތިކަންތައް ދޫކޮށްލާ. ކުރާ ހުރިހާ ކަމެއް ސޯޝަލް މީޑިއާއަށް ލާކަށް ނުވާނެ. މީހުންގެ އެސްފީނާ ޖެހިދާނެ. ދައްތާ، އެއީ މާ ބޮޑު ކަމެއް ނޫނޭ. އެންމެ ގާތް މީހުންނަށް އެކަނި މި ފެންނާނީ ވެސް. އެހެންނޫނަސް ދަތުރުގެ މެމޮރީސްތައް ކެޕްޗާ ކޮށްލަން ވާނު. އޯކޭ ވާނެ. އެކަމަކު ދައްތަ ތިބުނާ ސުނެޕަކަށް ނާރުވާތި. އޭ، ކޮބާ އެންމެން ހަމަ ދޯ؟ އާ، އެންމެން އަރާ، ނައްޓާލަމާ. ދައްތާ، ދައްތާ، ގަނޑުފެންލާ ކުޅެން ހިނގާ. އާ، އާދެ. ފޮތިގަނޑުވެސް ހިފައިން ތައްޔާރަށް ދޯ މިތިބީ ވެސް. ބަރާބަރު. އާ، ހުރިހާ ކުދިން ފިލާ އިނގޭ. ދައްތަ 10އަކަށް ގުނާލާފަ މި އެނބުރެނީ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. ގަނޑު ހެލޭ، ގަނޑު ހެލޭ، ގަނޑު ހެލި ހެލި ފުއްޓެއްކޯ ތުނބުޅި އަމާ ފެންބަތްކާ. ގަނޑުގޮތީ ކޮން ކުއްޖެއް، ކޮން ކުއްޖެއް؟ އާޔާ، ތެދުވޭ. ދައްތަ ކިހިނެއް އެނގުނީ؟ ދައްތަގެ ހުންނާނެ އާޔާގެ މަންމަމެން ކިޔާ އުޅޭނު ސިކުސްތު ސެންސް. އެހެންވީމަ އެނގޭނެއްނު. އޭ، ހާދަ ބަނޑުހައޭ. ހިނގާ ސައިބޯން. އޭ، ކޮބާ؟ ކާފަކުން ކިޔާ. އެހެންނޫނީ އަހަރުންނަށް ދޫކޮށްލާ. ކެޔޮޅު ކިތަންމެ މޮޅަސް ޑިންޑިން، ފަޅުވެރިން ކަންނެތްވީމާ ޑިންޑިން. ވަގުތު ނެތޭ، ވަގުތު ނެތޭ، ވަގުތު ނެތޭ، ވަގުތު ނެތޭ. ކޮބާ ތާޔަކުން، ތާޔަކުން؟ ތަރިތައް ވިދާ އުޑުން އަލިކަން ނުދޭ ފިލާ، އުދަރެސް މަތީ ބަލާށޭ އެ ސިފަކޮށްދެނީ ކަލާ. ހޯ ހޯ، އެއްކަލަ ރޮމޭންޓިކް ފިރާ ފެށި ދޮންބެ މަތިން ހަނދާންވީ ދޯ؟ އޭ، މަސް ބާނަން ފަރަށް ވިއްޔޭ. ރޯތަނެއް އެހެރީ ތައްޔާރަށް. އޭ ދަރިފުޅުމެންނޭ، ބަލައިގެން އުޅެއްޗޭ. ދޯނީގެ މަތިކަނުގަ ނުތިބޭތި. ލައްބަ ހަބީބޭ. އެއްމަހަކަށް ހުރި ބަޑައިދޫ. ވަރަށް މަސް ދަހިވާނެ އިނގޭ. އަވަހަށް ނަނު އެއްލާ. ފެންކޮޅު މަށަށް ލައްވަދީ މަށަށް. އޭ، އެބަ ކޮށާ. ގަނެއްޖެ، ގަނެއްޖެ. ބާރަށް ދަމާ، ބާރަށް ދަމާ. ތިވާނީ ރަނގަޅު އެއްޗަކަށް. އޭ މިޝީ، ނޫހް، އާޔާ، ބަލާ ބަލަ، މީ ކޮންކަހަލަ މަހެއް؟ ބުޅަލެއްގެ މޫނެއް ލާފަ، ރަތް ލޮލަކާ. މަންމާއި! މަންމީ، މަންމީ، ރަނާ ބޭ. ބުޅާ މަހެކޭ. ކީކޭ ތި ކިޔަނީ ދޫނީ؟ ތީ ހީވި ގޮތްކަންނޭނގެ. ދައްކަބަލަ. ރަނާ، ތީ ރަތްމަހެކޭ. މިވާގޮތުން އެންމެ ސުންގަނޑާނެ. ރަށަށް އަރާފަ ވާނެ މަސް ފިހަން. އޭ، މިޝީމެން ދެކުނިން ދޯ މަސް ކުރިން އޮތްގޮތް؟ އާ، ފެނުން. ވެދާނެ ދޯ ހީވި ގޮތް ކަމަށް. އޭ ނޫހް، އެބަ ކޮށާ، އަވަހަށް ދަމާ. އާ، ދަމާ، ދަމާ. ދަމާ، ދަމާ. ބާރަށް ދަމާ. އޭ އާދަނާ، މިހާރު މަށަކަށް ތުލުސްދުއެއް ނުފެނޭ. ތުލުސްދޫ ކީއްކުރާ؟ ކުރިންވެސް ނުފެނޭ. ހާދަ ފުސްވެޔޭ އެބަ. ދުނިޔެމަތި އަތިރިކުރަން ވެސް ފަށައިފި. މަންމީ، މަންމީ، ބަލާބަ މޫދު އެއޮށް ވިދަނީ. އާޗާ. މުޅި އޮޑިވަށާ ވިދަންލާ މިއޮއްފަދަ ގަޑީގަ. އޭ، މަގޭ ހިތެއް ނުބުނޭ މީ ރަނގަޅު ފާލެކޭ. ހަބީބޭ، ކިހިނެއް ވީ؟ ހާދަ އަނދިރިކޮށްލައިފިއޭ. ކާބަފައިންގެ ޒަމާނުގަ ބުނެއުޅޭ، ކަނޑުގަ ރެދަންލާނީ ކަނޑުމަތި އެޅީމަ. އޭ؟ ކަނޑުމަތި އެޅީއޭ؟ ކަނޑުމަތި އަޅާތަ؟ ތީ މީހުން ދައްކާ ހޮޅި ވާހަކަ. ތީ ގަބޫލުކުރެވޭ ވާހަކައެއް ނޫން. އެބުނާހެން މީކީ ބިރުވެރި ވާހަކައެއް ނޫން ވިއްޔަ. އެހެން ނޫނަސް ހެނދުނު ކަނޑުމަތި އަޅާތަ؟ ހާސް ނުވެބަލަ. އަޒޫ ލޯބީގެ ލަވައެއް ކިޔާލީމަ މާހައުލުވެސް ރޮމޭންޓިކް ވެލީއޭ. ގައިމުވީ ކަނޑުމަތި އަޅާ އަޑު، ގައިމުވީ ކަނޑުމަތި އަޅާ އަޑު. ކުދިންނޭ، މީ ސަމާސާ ކުރަންވީ ވަގުތެއް ނޫނޭ. ދައްތަ އޭރުވެސް ބުނީމެއްނު ކަނޑުމަތީގަ ތިޔަ ސަކަރާތް ނުޖަހާ ނިކަން ހެޔޮ އެއްޗެއް ކިޔާ ބަލާށޭ. އޭ، އޭ، އަލިފާން ބޮޅެއް، ސުބުހާނައްލާހް. އޭ، ކިހިނެއްތަ މި ވަނީ؟ މަންމީ، މިޝީ ވަރަށް ބިރުގަނޭ. ދަރިންނޭ، ބިރު ނުގަނޭ. އިންޝާﷲ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. ހާދަ ވަރަކަށް ދޫނި އެބަ ތެޅެޔޭ. މަންމާ! އެއޮތީ ކޯއްޗެއް؟ ގަބުރެއްތަ؟ ސުބްޙާނަﷲ، ސުބްޙާނަﷲ. ޔާ ރައްބް، އަޅަމެން ސަލާމަތް ކުރައްވާށި. ހަމަ ރަނގަޅަށްވެސް ކަނޑުމަތި އެޅީތަ؟ ޔާ ރައްބީ، ހިރުކާފުރު ވަސް އެބަދުވާ. އޭ، ދުރުން އެފެންނަނީ ބޮޑު ކަޅު ހިޔަންޏެއްތަ؟ އައްމާއި، މަށެއް ނުބަލާނަން. އަސްތަޣުފިރުﷲ. މަށަށްވެސް އެބަ ވަސް ދުވާ. ވަސް ގަދަވޭ އެބަ. މަންމާ! ދަރިންނޭ، ހަމަޖެހޭ. މިކަމުން އަރައިގަނެވޭނެ ގޮތެއް ވިސްނާ. އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު. الله لا إله إلا هو الحي القيوم. އަލްޙަމްދުލިއްލާހް. ނަސީބެއްނު އިތުރަށް އެމަންޖެ ހާލަތު ގޯސްނުވެ ރަށް ފެނުނުކަން. އާ، ހުކުރުވެސް ގެއްލުނީ. ދެން އަވަހަށް ރަށާ ދިމާލަށް ދަމާ. ޝަރޫ، މިހާރު އޯކޭތަ އަނެއްކާ؟ ކުރިންވެސް މިހެން ވޭތަ؟ ނޫން، އަލަށް އަދި މި ހޭނެތުނީ. ވެދާނެ މާބޮޑަށް ފެންމަދުވީ ކަމަށް. ދެން ކަނޑުމަތީ އެއޮއްވި ކަންތަކުން ވެސް. އާ، އަސްލުވެސް. އަދިވެސް އެމަންޒަރު ސިފަވީމަ މޭ ތެޅޭ. ނަސީބެއް އަހަރުމެން ސަލާމަތްވިކަން. އޭ، ދެން ތިވާހަކަ ނުދައްކާ. ކުދިންކޮޅު އިތުރަށް ބިރުގަނެފާނެ. އާ، ހިނގާ ދެން އެކުދިންނަށްޓަކައިވެސް މަޖާކޮށްލަން. މިޝީ، ރަނާ، އާޔާ ބަލާބަ. އާޗާ، ބޮޑު މޫދެއްދޯ؟ އޭ، އެ އުޅެނީ މުސަޅުތަކެއް. ހިނގާ ބަލާލަން ދާން. މަންމީ، މަންމީ، ރަނާ ބޭނި މަސް އެބަ އުޅޭ ފެންގަނޑު ތެރޭގަ. ނޫހޫ، ރަނާ ބޭނި މަސް ކިހިނެއް އެތާ އޮންނާނީ؟ ހުރިހާ މަސްތަކެއް ފިހެގެން މި ކެއީނު. ހަމަ އަސްލޭ މަންމާ، އާދެބަލަ. ޕްލީޒް، ޕްލީޒް. ހިނގާބަލަ ތި މަހެއް ބަލާލަން. ކޮބާތަ ދަރިފުޅާ؟ އޭ ދޮންބޭ، ކޮބާ އެ މަސް؟ މަންމީ، ހަމަ އަސްލުވެސް އާޔާމެން އެ މަސް ދުށިން. ތީ ދަރިފުޅުމެނަށް ހީވި ގޮތް ކަމަށް ވާނީ. ހިނގާ ދެން އަވަހަށް މޫދަށް ދަމާ. އޭ، ކާކުތަ މަގޭ ފައިގަ ހިފަނީ؟ ޔަގީން މިއުޅޭ ފިރާގަށް. އަޅެ، މަ ކީކުރަންތަ ޝަރޫގެ ފައިގަ ހިފަންވީކީ؟ ހޫ، ކޮންމެހެން މަ ބިރުގަންނަވަން އުޅޭނެ ކަމެއް ނެތް. މަށެއް ބިރެއް ނުގަނޭ. އެބަ އަންނަން ފަތާލާފަ. އޭ، ކޯއްޗެއްތަ މަގޭ ގައިގަ މި ޖެހެނީ؟ އަނެއްކާ ބޯވައެއްތަ؟ ޝަރޫ، ޝަރޫ، އާދެ ބޯޅަ ކުޅެން. އާ، މި ދަނީ. މަންމީ، އެއްކަލަ މަސް އޭތި އެބަ އާދެ. ވަރަށް ބިރުވެރި އަޑަކުން ނޫހުއަށް ގޮވަނީ. މަންމީ، އެއޮތީ. ކޯޗެއްތަ ދަރިފުޅާ؟ މަންމީ، ބަލާބަ، އެއޮތީ ފަންކާގަ އެލިގެން. ދަރިފުޅާ، ނެތޭ އެއްވެސް އެއްޗެއް. ތިވާނީ ހުވަފެނަކަށް. ނޫނެކޭ މަންމާ، އެއޮށް ފައިބަނީ ފާރުން ތިރިއަށް ފިރުކިފަ. ސުބުހާނަﷲ. ހަމަ އަސްލުވެސް ނޫހަށް އެއްޗެއް ފެންނަނީބާ؟ ދަރިފުޅާ، އެއްވެސް އެއްޗެއް ނެތޭ. ދެން ޝަހާދަތް ކިޔާލައިގެން ނިދާލާ. އެއޮށް 3 ޖަހަނީ. ޝަރޫ، ކޮން އަޑެއްތަ އިވުނީ؟ ނޭނގެ. ކޮންމެސް އެއްޗެއް ފުރާޅަށް ވެއްޓުނު އަޑު. ކާއްޓެއް ކަންނޭނގެ. ކާކުތަ އަޅެ މަގޭ ފައިގަ މި ހިފަނީ؟ އެކަމަކު އެންމެން އެތިބީ ނިދާފަ. ނޫހުގެ ފައިން ޖެހުނީ ކަންނޭނގެ. ހާލެއްތަ؟ މިގަޑީގަ؟ އޭ، ފެންލައިޓުން އެ ފެނުނީ ކޯޗެއް؟ ހިޔަންޏެއްބާ؟ ކީއްވެތަ މަށަށް ތަނެއް ގުޑުވާނުލެވިފަ މިއޮތީ؟ އަޑެއްވެސް ނުނިކުމޭ. ހާދަ ހީކަރުވައޭ. މަގޭ އަނގަ އޮރިޔަކަށް މި ދަނީޔޯ. މީ ހުވަފެނެއްބާ؟ އަޅެ މީހަކު ހޭލާނަމަ. ލައިލާ، އެ ދަތުރުގެ ފަހުން މިހާރު ހަފްތާއެއްވި. އަދިވެސް އަހަންނަށް މިވާ އުނދަގޫތަކަށް ބަދަލެއް ނާދޭ. އެހެންވެ މި ގުޅީ. އަސްލުވެސްތަ؟ ކޮންމެވެސް މީހަކު ގެނައި ވާހަކަ ބުނީމެއްނުން. ފަހުން ކިހިނެއްތަ ވީ؟ ލައިލާ ބުނާކަށް އެއީ ފޭކު މީހެއް. އޭނަ ބުނީ ދަތުރު ދިޔައިރު ލައިގެން ހުރި ހުރިހާ ހެދުމެއް އަންދާލާށޭ. މަ އެކަން ކުރިން. އެކަމަކު ވީކަމެއް ހަރާ. ދެން ބުނީ ނިދާ ގޮދަޑިވެސް އަންދާލަން. އެ ހުރިހާ ކަމެއް ނުވާނެ ދޯ؟ އަމައްޔާއި ދެނޯ؟ ދެން އެހެން ދުވަހަކު ކިޔަވަން އައިއްސަ މާ ގައިގޯޅިވާން އުޅުނީ. އެހިސާބުން މަށަށް މި ރޭކާލީ މީ ރަނގަޅު މީހެއް ނޫންކަން. އަދި މި ވާހަކަ މިގޭ އެއްވެސް މީހެއް ކައިރި ނުބުނަން. ފާތުމަތަ؟ މަންމަ އުޅެނީ މިބަޔަކު ނޫން. މަށަށް އެނގެޔޭ ތިކަން. އޭ، މަ ބުނީ ކީއްވެތަ މިހާރު އެފްބީއާ ސްނެޕުން ވެސް ހަރު ނުފެންނަނީ؟ މަގުމަތިން ވެސް ނުފެނޭ. ކީއްތަ ތި ކުރަނީ؟ ފާތުމަ ކީއްކުރަންތަ މަ ކުރާ ކަމެއް ބަލަނީ؟ ބަލަ، އަވަށްޓެރިއެއްވީމަ ހާލު ބެލުމަކީ ގޯހެއްތަ؟ ތިހާ ރުޅިއަންނާކަށް ނުވޭނު. އަދިވެސް މި މަންޖެ ބޮޑެއްނުވޭ. ހޫނ، މަގޭ ހާލު ރަނގަޅޭ. މަންމަ އުޅޭނެ މިގަޑީގަ ގޭގަ. މަ ވަރަށް ބިޒީ. އައްޗި، އެޖެހީ މޫނަށް ދޮރު. އެންމެ ރަނގަޅޭ. ރަނގަޅަށްވިއްޔާ މީނަގެ ފިރިމީހާވެސް މީނަ ދޫކޮށްލީ ބޮޑާކަމުންތޯ އެއްޗެއް. ހު. އެއީ އެއްކަލަ ސީއެންއެން ފާތުމަ ދޯ؟ އެކަމަކު ޝަރޫ، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާ ފިލާވަޅު ހަނދާން ނެތުނީތަ؟ ދެން ތިވާހަކައެއް ނޫނޭ. ކިހިނެއްތަ ދެން ހަދާނީ؟ ހިނގާބަލަ، ހައްވައްތަޔާ ތިވާހަކަ ދައްކާލަން. އާ، ބުނަންވީ. މަ މިހިރީ އެވާހަކަ ދައްކަން ނުކެރިފަ. އޭރު ދައްތަ ދިން ނަސޭހަތް ގަބޫލު ނުކުރެވުނީމަ. ދަންވަރު ގޭތެރެއިން ތެލިތަކުގެ މަތިނަގާ އަޑާ، ދަރިފުޅު ގޮވާ އަޑު އިވޭ. އަހަރެން ނިދާފަ އޮންނައިރު މީހަކު ފަޔަށް ދަމާތީ ވަރަށް ގިނައިން ހޭލެވޭ. ބީހޭހެން ވެސް ހީވޭ. ބައެއްފަހަރު ބުރަކަށީގަ ވަކިވެސް ހުރޭ. ހީވަނީ އަބަދުވެސް މީހަކު ގޭތެރޭގަ އުޅޭހެން. ކޮންއިރަކު ތިކަންތައްތައް ވާން ފެށީ؟ ދައްތަ ކިޔާދިނީމެއްނުން ދޯ ދަތުރެއްގެ ވާހަކަ. އޭގެ ފަހުން މި ކުދިންނަށް މިހެން ވާން ފެށީ. ދަތުރު ދިޔަ އަނެއް ދެ ކުދިންގެ ދަރިން ވެސް ދަންވަރު ހޭލައިގެން ރޯ ވާހަކަ ބުނި. ތި ކިޔާދިން ވާހަކަތަކުން ބޮޑަށް ލަފާކުރެވެނީ ތީ ރޫހާނީ އުނދަގުލެއް ކަމަށް. ދެން ކިޔަވާލީމަ ވާ އުނދަގުލަކަށް ބަލާފަ ބޮޑަށް ޔަގީންކޮށްލެވޭނީ. އެއަށްފަހު ފަރުވާވެސް ފެށޭނީ. ދަރިފުޅު ނިދާ ކޮޓަރި ބަލާލެވިދާނެތަ؟ އާ، އާދެ. އާ، ފުރަތަމަ ކަމަކަށް ރުގްޔާ ކުރަން ފަށާއިރު، މިކަމާ ކުރިމަތިލާންވާނީ ވަރަށް ޔަގީންކަމާ އިޚްލާޞްތެރިކަމާއެކު. ކޮންމެ މުޞީބާތަކުން ވެސް ސަލާމަތްކޮށްދެއްވަނީ މާތް ﷲ ކަން ހަނދާން ބަހައްޓަން ވާނެ. ފަރުވާއަކީ މާތް ﷲ އެވަގުތެއް ޖެހުމުން ދެއްވާ އެއްޗެއް. އެއީ ރުގްޔާ ކުރާ މީހެއްގެ މޮޅުކަމުން ލިބޭ އެއްޗެއް ނޫން. އެހެންވީމަ، ފަރުވާ ފެށުމަށްފަހު، މާތް ﷲ އަށް ފުރިހަމައަށް ވަކީލުކޮށް، މެދު ކެނޑުމެއް ނެތި ކުރިއަށް ގެންދަން ވާނެ. ވަރަށް ކެތްތެރިވާން ވާނެ އިނގޭ. އާ، އިންޝާﷲ ތިބުނި ގޮތަށް ކުރިއަށް ގެންދާނަން. އަދި ވަރަށް މުހިއްމު އެހެން ކަމެއް އެބައޮތް. ގޭތެރޭގަ މިހިރަ ފޮޓޯތަކާ ދަރިފުޅު ނިދާ ކޮޓަރީގަ ބަހައްޓާފަ އެހެރަ ބުދުތައް ނަގަން ވާނެ. ސޫރަ ހުންނަ ތަކެތި ފެންނަ ގޮތަށް ނުބަހައްޓާ. އެގޭގަ ސޫރައެއްވާ ގެޔަކަށް ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ވަދެވަޑައި ނުގަންނަވާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. ދެން މިޒަމާނުގަ ގިނަ ކުދިން މިކަންކަމަކަށް އަޅައެއް ނުލާ. އެކަމަކު ހަގީގަތަކީ މިކަންކަމުން ފަރުވާއަށް ހުރަސްއެޅޭ. ގޭތެރޭގަ ލަވަޖެހުމުގެ ބަދަލުގަ ގުރުއާން ގިނަގިނައިން ކިޔަވާ، ގުރުއާން ޖެހުން ވަރަށް މުހިއްމު. އާ، އަސްލު ތިކަހަލަ ކަންކަން ކުރިން ގަބޫލެއް ނުކުރެވޭ. އެކަމަކު މިހާރު ވިސްނަން މަޖުބޫރު. ދެރަ ނުވޭ ކޮއްކޯ. އިންޝާﷲ ހުރިހާ ކަމެއްވެސް ރަނގަޅުވާނެ. ދައްތަވެސް ކުރިން ހީކުރީ އެސްފީނަޔަކީ މީހުން ހިތްނުބައިކޮށް ހަސަދަލާތީ ޖެހޭ އެއްޗެއްކަމަށް. އެކަމަކު ފަހުން މި އެނގުނީ އެ ބުނާ މީހެއްގެ ކިތަންމެ ހިތްސާފު ނަމަވެސް ހަމަ ޖެހިދާނެކަން. އެސްފީނައިން ރައްކާތެރިވުމަށް މާޝާﷲ އެކަނި ކިޔުމުގެ ބަދަލުގަ އެމީހަކަށް ތައުރީފް ކުރާއިރުގަ އެމީހަކަށް ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން އައްލާހުއްމަ ބާރިކޭ ވެސް ބުނެލަން އެބަ ޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން އެންމެ ގިނަ ބަޔަކު މަރުވެގެން ދަނީ އެސްފީނާގެ ސަބަބުން ކަމަށް. އެސްފީނާއަކީ ތިމާ ބަލާލާ ބެލުމަކުން އެމީހެއްގެ ލޮލުގަ ހުންނަ ވިހަޔަކުން ކުރާ އަސަރެއް. ބައެއް މީހުންގެ މި އަސަރު ބޮޑުވެދާނެ، އަނެއްބައި މީހުންގެ ކުޑަވެދާނެ. އެއީ ވަކި ގޯސް ރަނގަޅު މީހެއްވެގެން ވާ ކަމެއް ނޫން. އޭ، ޝަރޫ، އާދެވިއްޖެ ދޯ؟ އޭ، ތީ ހަމަ ޝަރޫތަ؟ މަ މިހިރީ ހަމަ ކޮސްވެފަ. އެޔޯ، މިހާރު ޝަރޫ މިހިރީ ޝަރުފާޔަށް ބަދަލުވެފަ. އެކަމަކު އަދިވެސް ހިތްހަމަ ޒުވާން. އޭ ޝަރޫ، މިހާރު އެއްކަލަ ކަންތައް ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު. މަ އަސްލު ވަރަށް ދެރަވި އެ ދަތުރު ނުދެވުނީމަ. ނަސީބެއްނު ތޫބާއަށް ނުދެވުންކަން. އެއީ ވާ ދަތުރެއްގެ. އާ ދޯ. އެއީ ކިހިނެއް ވެގެންވި ކަމެއްތަ؟ އަސްލު ވީ ގޮތަކީ، އެހާ ރައްކާތެރި ގަޑިއެއްގައެއްނު އަހަރުމެން ކަނޑުމަތީގަ ލަވަ ކިޔާ ސަކަރާތް ޖެހީ. ދެން އަނެއްކޮޅުން އިރުއޮއްސުނުއިރުވެސް ތިބީ ސަންސެޓް ބަލާފަ ދާން މަޑުކޮށްގެން. އަދި ކުދިންތައް މޫދަށް ގާ އުކަ އުކާފަ އުޅުނީ. އެހެންތަ؟ ދެނޯ؟ ދެން ރުގްޔާ ކުރީމަ މި އިނގުނީ މީ ޖިންނިއެއްގެ އުނދަގޫކަން. އަދި އެސްފީނާގެ އަސަރުވެސް ހުރިކަން. އާ، އަހަރެންގެ ކުދިންކޮޅުވެސް ރަނގަޅުވީ ކިޔަވާލާ ފެންއަޅާލާ ހެދީމަ. އަލްޙަމްދުލިއްލާހް. ނަސީބެއް ތި އެންމެންނަށް ސަލާމަތުން އާދެވުނުކަން. އާ، ކޮންމެ ކަމެއްވެސް ވާނީ އެންމެ ރަނގަޅަށޭ ބުނެއެއްނު. މަށަށް ރަނގަޅު ފިލާވަޅެއް ލިބުނުކަން އިނގެއެއްނު ބަލާލީމަވެސް. އެ ހުކުރަށްފަހު މަގޭ މުޅި ދިރިއުޅުން ބަދަލުވެ އިސްލާހުވެއްޖެ. އަލްޙަމްދުލިއްލާހް. މި ޑްރާމާ ކުޅުމުގަ ބައިވެރިވީ ޝަރޫ ފާތިމަތު ޝަޒްވާ، މަރީ ޚައިރާ ޙަސަން، ޙައްވަ ފާތިމަތު އީމާން ނަޝީދު، އަރީޝާ މައިމޫނާ ސުޒޭނާ، ފިރާ އައިޝަތު ސިފާނާ، އަޒްމާ އައިޝަތު ޙަސަން، ޙަބީބް އިސްމާއިލް ރައްޔާން ނަޝީދު، އާދަނު ޙުސެން މިޤްދާރު، އަމީން އަޒްމަތު ޢަބްދުﷲ މޫސާ، ފާތުމަ އަމިނަތު އުޝާ ޙުސެން، ލައިލާ އައިޝަތު މުޙައްމަދު އަދި ތޫބާ ޙައްވާ ރީޝާ ޙުސެން. ޑްރާމާގަ ކުޑަކުދިންގެ ބައިތައް ކުޅުނީ ނޫޙް މުޙައްމަދު ކާއި ޙުސެން، އާޔާ އަމްރާހް އަޒްމަތު ޢަބްދުﷲ، މިޝީ އައިޝަތު މައިރާ އަޙްމަދު އަދި ރަނާ ސާރާ މުޙައްމަދު ޝަޒިން. ޑްރާމާގެ ސްކްރިޕްޓް ލިޔުނީ ފާތިމަތު ޝަޒްވާ، ޑްރާމާ ޕްރޮޑިއުސް ކުރީ ފާތިމަތު އީމާން ނަޝީދު. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް.